是因为我们澳门居民，我们来往来讲是自由的，我们很多人还住在珠海，在这样的情况之下呢，我们感觉到呢现在的风险率是比较高比较高。今天第九宗的病症呢，它是一个在综合体里面做的一个人士，即是他会有在博彩业的车或者是个食堂是会有共用的。咁喺呢個咧，就我哋感覺到咧係比較會擔心。雖然我哋有沙士嘅經驗，但係因為而家個量係已經大過沙士啊，所以而家嚟講咧，我哋仲未估測到我哋要幾耐時間。所以我哋根據有關嘅專業專家嘅評估，所以我哋而家對有關嘅博彩業同埋佢相關嘅娛樂嘅事業係暫停咧。半个月啊，先暂停半个月。如果呢个半个月之后，我哋嘅形势系稳定嘅，我哋即刻可以复业。啊，经济嘅损失，我哋澳门而家我哋仲系可以承担嘅。更多精彩尽在中国新闻网客户端。